ผู้ชายเจ้าชู้มันจะหยุดกับผู้หญิงบ่เป็น เกิดจากว่าผู้ชายเจ้าชู้นี่นะ หนึ่งก็คือ มันจะเป็นผู้ชายที่มีอีโก้สูงเนาะ เว้ารวมๆ ก็คือเป็นคนที่มาดใหญ่ มันจะยอมไผบ่เป็น และที่สำคัญเวลาที่เป็นนอกใจเมีย นอกใจแฟน ไปเฮ็ดผิดมา มันจะบ่รู้สึกว่าตัวเองนี่เป็นฝ่ายผิด คิดแต่ว่าตัวเองนี่เป็นฝ่ายถูกอยู่เสมอ สองมา ผู้ชายเจ้าชู้จะรู้สึกว่าตัวเองนี่นะขาดความฮักอยู่ตลอดเวลาเนาะ แล้วบ่มีผู้หญิงคนใดสามารถเติมเต็มความฮักให้กับเขาได้ 100 เปอร์เซ็นต์ และเขาจะรู้สึกว่าฮักกับไผก็รู้สึกว่ามันยังบ่พอ แล้วมันก็จะเกิดมีการฮักผู้หญิงซ้ำแล้วซ้ำอีก ที่สามนั่นก็คือ ผู้ชายเจ้าชู้นี่นะ นี่มักจะคิดว่าตัวเองเป็นคนที่มีเสน่ห์แฮง เป็นคนหน้าตาดี เป็นคนหล่อนะ อยากคบกับไผก็ได้เนาะ จะรู้สึกหลงตัวเองแฮงเนาะ สี่นั่นก็คือผู้ชายเจ้าชู้นี่นะ มักจะคิดว่าตัวเองเลือกได้เนาะ บ่อยากเอาซื่อๆ เนาะ ก็เลยเฮ็ดให้ตัวเองนี่นะ ได้ผู้หนึ่งแล้วยังบ่พอ คิดว่าตัวเองสามารถเอาได้คนที่สอง คนที่สามเนาะ หมู่คู่นี่นะเลิกบ่ได้ ตัดขาดบ่ได้ แต่ว่าเมียนี่สิเอา 10 คนก็ได้ คนเจ้าชู้มันจะถือหลักของตัวเองเป็นแบบนี้ ดังนั้นผู้ใดที่คบกับคนเจ้าชู้บอกได้เลยว่าโคตรทุกข์ สิให้เว้าตรงๆ เลยนั่นก็คือ คนเจ้าชู้บ่ฮู้จักความฮักที่แท้จริง ก็เลยหยุดกับผู้หญิงบ่เป็น